찍고 있나요? 네. 갑자기 살찐 거 물어보려고 그랬는데 찍고 있나요? 혹시 물어봐 그랬는데 네 그래가지고 이게 배가 이렇게 원래 좀 딱딱하지 않습니까? 근데 이제 물렁물렁해진 거는 살이 빠져가는 증거 아닙니까? 그렇죠? 그죠. 살이 빠져가죠. 그렇죠. 이게 원래 만지면 단단했는데 늙어서 늘어진 거 아니야? 어? 늙어서 늘어진 거 아니야? 자, 이렇게 해서 시작합니다. 늙어서 늘어진 남자 개그맨 이문재입니다. 애 낳아서 늘어진 여자 정지민입니다. 늘어질 게 없는 정은아입니다. 탱탱하다 탱탱해. 아유, 의학의 도움을 받아서 네. 남자도 복근 수술이 있더라고. 그 그거 알아요? 수술을 한다고요? 아니, 디자인을 나- 해서? 나도 놀랐어. 나도 놀랐는데 복근 수술이 있더라고요. 그래서 그걸 보자마자 누가 일단 뭔가 사람이 뭔가 나쁜 짓을 저지를 때 주위를 둘러보고 그럼 다 검색하는 내가 거지. 복근 수술 보자마자 아, 마치 내가 지하철에서 내가 이걸 해야 되나 이거 계속 아, 그런 있었어요. 요새 뭐 살이 쪄서 그런지 이제 확 추워졌는데도 지방층이 막아주겠지 했는데 이젠 늙었는지 춥더라고. 아니 근데 지금 정말 추워지지 않았어요? 하룻밤 사이에 많이 추워요. 너무 추워졌어요. 네. 오늘 어제 저녁에 이만큼 막 진짜. 이만큼 춥더라고. 살이 나온 만큼 나 추웠어 오늘. 아니야 진짜 바람이 싸늘해. 오빠 애 둘 낳아봐라. 이게 뼈로 들어오는 바람이 굉장해요. 아 근데 그게 있어요. 바람이 차지면은 이 뼈까지 때린다 그러잖아요. 네. 바람이 뭐 뼈로 온다, 뼈까지 시리다. 네. 근데 그게 느껴져요? 당연히 느껴지죠. 저 애기 낳고 산후풍이라는 게 왔었어요. 산후풍이 왔는데 이거는 제 증상 얘기해 보니까 그 선생님도 지금은 뭐 한약을 처방할 수도 없는 상황이라고 가서 이 냉기를 어떻게든 빼고 오라는데 나는 그 여름에도 에어컨 안 켜고 긴팔 긴 바지에 여기 털 양말 신고 이불 두 겹을 덮어도 너무 추워 막 이러고 내 몸 안에 이게 냉기가 너무 많아서 그랬다는데 그래서 찜질방에 가가지고 이제 들어갔는데 몸이 너무 이상하게 막간 내 몸에 가뭄이 난 것처럼 이 막 이렇게 갈라진 모양이 막 보이는 거여서 할머니들이 나가요 막 나한테 왜? 막, 몸이 좀 징그러워졌으니까 이건 왜 그런지 혈관들이 막 모르겠어요. 드러나서 그렇게 보인 거 아닌가? 그쵸. 그러니까 근데 처음 봤어요. 막 이게 너무 하나하나가 다 보여지는 것 같은 근데 그런 피부 그래서 하얘서 그런 거 아니야? 아니었어. 이게 진짜 나도 처음 보는 광경이었고 할머니들도 자기네들 찜질 그렇게도 이렇게 되는 사람 처음 봤다고. 근데 웃긴 건 그렇게 땀이 나는데도 몸이 계속 차가워. 그 찬우풍이 진짜 위험한 거구나. 그래서 이 딱 운전하면 핸들로 여기 바람이 계속 들어오는데 너무 아픈 거야. 시리고 뼈가 시리다니까요. 그 찬우풍에 그때는 그냥 이 약을 처방받는 게 그냥 제일 좋은가요? 가벼운 운동과 그다음에 이제 약 처방. 아, 뭐 이렇게 운동을. 가벼운 운동. 막 오히려? 땀을 너무 뻘뻘 내는 것보다는 가볍게 이제 순환 계속 시켜주는 그런. 반신욕, 순환을. 반신욕. 네, 네. 반신욕은 어때요? 반신욕도 사람에 따라서는 약간 다르더라고요. 아, 나도 그냥 너무 냉기를 안고 찜질방으로 불가마였거든요. 심지어 너무 뜨거운 열에 팍 들어가서 그런 그랬을 걸 수도 있겠죠. 어. 그리고 바로 들어가가지고 막 땀을 빼고 이러면서 원래 내 몸속에 전반적인 기운이나 혈액이나 진액이 다 아직 다 안 차올랐는데 그걸 일단 빼낼 준비부터 해버렸었으니까 그랬을 수도 엄청 있을 것 어지럽고 같아요. 힘들더라고 오히려. 그렇구나. 역시 알아야 되는데 일단 뭐라도 아니 내가 스스로 연기를 빼오라는데 어떻게 해? 그걸 빼야지 한약을 먹을 수 있다는데. 아니 나는 지금 방금 전에 얘기하고 우리 얘기하다 항상 우리도 이렇게 하잖아요. 그래서 딱 봤는데 감독님도 그런 사람도 있구나. 그래서 카메라 보기 줄 알았는데 얘기 들으면서 근데 우리 원장님의 말씀은 그런 것 같아요. 정말 막 배울 수 있는 토크여서 너무 좋은 것 같아요. 그러니까 날씨가 추워지면 이제 아이들도 또 몸에 변화가 있지 않습니까? 그렇죠. 어른도 그렇고. 네. 요즘 애들은 이제 날씨 딱 요렇게 되면은 다들 콧물 찡찡, 저희 재채기, 그쵸. 그다음에 코 애기가 막히고, 자기 전에만 기침을 엄청 해요 요새. 그러다가 토를 한번 해야지 자더라고요. 엄청 기침을 하다가. 근데 이게 속이 안 근데 좋은 건조해서 그런다고 검색을 또 엄청 해요. 그래서 네. 건조해다 그래가지고 가습기를 엄청 틀어놔서 방 안에 습도가 심지어 70이 넘어 70%인데도 기침은 여전히 하더라고요. 그래서 이게 환절기의 증상에도 이런 게 있을까? 70 정도면은 우산 쓰고 있어야 되는 거예요. 약간 거의 이제 목에 거의 들어가야 돼. 목에 들어가서 이제 반신욕 하고 있다 생각할 정도인데, 근데도 그래서 나는 그 기침 안 할 줄 알았는데 기침이랑 이 또 요 습도랑은
좀 차이가 있는 건지. 아마 그 앞으로 보이는 건 없지만 코 뒤로 넘어가는 콧물이 아마 있을 거예요. 아, 근데 가래 그러니까 소리가 가래 소리 그런 들리고 코가 뒤로 넘어가는 걸 후비루라 그러거든요. 자니까. 그렇죠. 그러니까 이렇게 누워 있으면 그게 꼴깍꼴깍 넘어가면서 근데 그게 이제 여기 안에서 걸려 있다가 걸려 있으면 숨쉬기 힘들잖아요. 힘들죠. 그리고 가래가 있으면 우리는 뱉기 위해서 하는 게 우리가 기침이거든요. 네. 그러니까 내가 살기 위해서 숨쉬기 위해서 하는 거니까. 그러면 기침을 막 계속 발작적으로 나오죠. 하죠. 오, 진짜요. 그러고서 가래가 이렇게 툭 나올 때 어른들보다 네. 애들은 아직 그 힘들이 좋지 않기 때문에 그러면 이제 뭐 늦게 먹은 게 있다든지 그러면 그게 같이 음식하고 울컥 나오는 거지. 근데 그렇게 딱 토하고 나면은 모든 게 다 해소됐으니까 편안하게 자는 거지. 그냥 가래들랑 같이 그렇지, 나왔으니까. 그렇지. 그래서 나는 토를 해야 잔다고 얘가 이렇게 생각을 했거든요. 이제 걸려있던 게 같이 밀려 올라온 거구나. 그렇죠. 막 이렇게 계속 기침을 하다 보면 이게 꿀렁꿀렁 하다가 이제 툭 하고 다 튀어나오는 거고. 이 코부터 시작했구나. 그렇죠. 거의 코 때문에 생겼을 가능성이 거의 안 쳐서 90% 재밌다. 이상.